단결, 단결입니다. 시순누 님들을 감당하지 못해 해마다 이삿짐을 싸는 김씨를 위해 단결합시다. 360날 쉴새 없이 일했는데도 임대료 내기에도 급급한 이씨를 위해 단결합시다. 평생을 부지런 떨었건만 굽은 허리로 폐지를 주어야 석빈 것 같은 방에 한 점 온기라도 더할 수 있는 박노인을 위해 단결합시다. 땀 흘려 지은 오곡백과를 수시로 뒤엎으면서도 땅과 생명을 포기하지 못해 또다시 흙을 일구는 농부 채씨를 위해 단결합시다. 돌아올 수 없는 아이를 기다리는 세월호 가족을 위해. 왜 유가족이라는 이름을 얻었는지 알지 못하는 숱한 유복자들을 위해. 아직도 비명을 얻지 못한 골골의 한 많은 영혼을 추모하기 위해. 하늘의 첨탑에 올라 여기 사람이 있다, 사람의 소리를 들어달라 절규해야 하는 노동자를 위해. 무거운 책가방에 절망을 치고 다니는 아이들을 위해. 시장의 권리를 저당 잡힌 청춘을 위해. 일상이 된 전쟁과 포화의 협박에 꿈자리마저 어지러운 이 땅의 감남 을녀들을 위해. 우리의 단결은 이렇게 나를 넘어서 오직 돌멩이 같고 개돼지 같고 질경이 같고 칡넝꿀 같은 모두를 위해서만, 그럴 때만. 우리의 단결은 무기가 되고 미래가 되고. 우리의 단결은 그럴 때 통 큰 단결입니다. 단결! 단결합시다!